끄라비 지역에 위치한 약 26만 제곱미터 규모의 새우 양식장. 무슨 급한 일이라도 생긴 걸까요? 서둘러 달려오는 작업자들. 작은 배에 몸을 싣고 양식장 안으로 들어갑니다. เสียครับเครื่องตีน้ำเสียแล้ว 양식장 내에 뭔가 문제가 생긴 모양입니다. ออกซิเจนในบ่อเนี่ยต่ำแล้วมันต้องรีบเสริมเครื่องไวๆเลยแต่ไม่นั้นเดี๋ยวกุ้งมันจะตาย 고장난 수차를 분리해 끌고 나오는 작업자들. 갑자기 작동을 멈춰버렸다는데요. พอดีมันเสียครับอะไรอ่ะ 물 온도를 조절하고 산소를 공급하는 역할을 하는 수차. อะไรอ่ะ 양식장의 새우 관리를 위해 꼭 필요한 장비인데요. 장시간 작동이 멈추게 되면 새우 폐사로까지 이어질 수 있답니다. สายพายขาดครับเราต่อนิดนึงก็ได้แล้วครับ 다행히 간단한 수리로 문제 해결이 가능한 모양이네요. 전선 연결 후 마무리를 해줍니다. 이제 다시 원위치로 옮겨 설치해주면 되는데요. ครับ ไปขึ้นที่ใกล้ข้างบนนั่นเลยระวังรถเรือล้มนะ โยนไม่อยู่ 수차를 단단히 고정시켜줘야 하는데요. ไปหน้านิดนึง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 เร่งฝีมือหน่อยสิ 말뚝을 고정하려는 순간 수차와 함께 넘어질 뻔했네요. กลัวเครื่องมันหลุดไปครับถ้าไม่ปักนี่มันจะไปทั่วบ่อเลยแหละถ้าเราไม่ปักนี่ เร่งฝีมือหน่อยสิออกซิเจนต่ำอยู่นะ 긴장을 놓을 수 없는 작업. 재빨리 말뚝을 박아 고정시켜줍니다. 이제 제대로 작동하는지 체크해 볼 차례. เลยนะ 전원을 연결하자 힘차게 돌아가는 수차. 큰 사고 없이 빠른 시간 안에 문제를 해결했습니다. ถ้าสมมติว่าเครื่องเสียแล้วเราสามารถซ่อมได้ในประมาณไม่เกิน30 นาทีเนี่ยผมถือว่าโอเคในการทำงานและก็ดีใจด้วย เย้ รู้สึกดีใจทำให้เสร็จแล้วดีใจกุ้งจะได้ดี 26만 제곱미터의 부지에 5개 보로 나누어 새우를 양식하고 있는데요. อยู่ที่ไซส์76 ตัวเลี้ยงกุ้งเก๋าที่อยู่ที่2 ล้านตัว 태국의 양식장에서는 보통 흰다리 새우와 타이거 새우로 불리는 무늬 새우를 키우고 있죠. แล้ววันนี้ที่รสชาติในกระบี่กุ้งในที่เขาเลี้ยงในกระบี่ในวันนี้เพราะความเค็มมันสูงนะครับกระบี่เราเลี้ยงกุ้งแบบธรรมชาติและเราจะไม่ได้ใช้ยานะครับแล้วทำให้รสชาติของกุ้งมันจะออกมาหวานและจะดูน่ากินนะครับผมที่นี่วางแผนเป้ากำไรไว้ที่20 ล้านใน1 ปีนะครับในการเลี้ยงกุ้งขาวนะครับผม 최고 품질의 새우 생산을 위해서는 수질, 온도, 사료 등 신경 써야 할 것이 많다는데요. ส่วนผสมของที่เราใช้ผสมอาหารนะคะจะเป็นกลุ่มของวิตามิน แล้วก็พวกน้ำมันปลาที่ช่วยเคลือบให้กุ้งสามารถเข้ามากินอาหารได้อย่างดีขึ้นนะคะเป็นเรื่องของกลิ่นตัวบำรุงที่ทำให้สุขภาพตับเขาแข็งแรง แล้วก็ทำให้กุ้งโตดี แล้วก็มีรสชาติที่ดีด้วยค่ะ 크고 껍질이 단단한 새우로 성장시키기 위해 사료에 영양제까지 혼합해 준비하고 있답니다. แล้ววันนี้ครับใน1 บ่อกินอยู่บ่อละ400 กิโลถ้า3 บ่อตอนนี้ 1,200 กิโลนะครับใน1 วัน 하루 혼합 제조해 만들어야 하는 사료의 양만 1,200kg. 각 보마다 설치된 사료통에 일정한 양만큼 부어줘야 하는데요.
อ๋อมันต้องใส่ได้ของมันระดับ150แล้วก็ไปทำงานอื่นก็ได้ ถ้าว่าอาหารขาดนี่ก็คือกุ้งก็ไม่ได้กินต้องใส่โค้กก่อนนะ 예전에는 한 보당 400kg씩 일일이 뿌려줘야 했지만 지금은 자동 급식기를 통해 사료 보급이 이루어진답니다. 하지만 작업자가 직접 사료를 뿌려줘야 하는 경우도 있는데요. ตอนนี้ให้อาหารนี้ให้กุ้งเล็กครับกุ้งยังเล็กต้องบาดมือครับขาดมือ10 วัน 생후 10일까지 어린 새우들에게는 일정한 양의 사료를 뿌려줘야 한다는군요. 수면 아래 흩어져 있을 새우들이 골고루 먹을 수 있게 이동하며 사료를 뿌려줍니다. 쉴 틈 없이 돌아가는 양식장의 일과 가장 힘든 작업이 기다리고 있습니다. 청소 도구부터 챙겨 길을 나서는 작업자들. ล้างที่นี่ครับนี่ตรงนี้ครับ 새우 출하를 끝낸 양식장인데요. 바닥을 드러낸 양식장으로 들어섭니다. 출하가 끝나고 나면 꼭 해줘야 하는 것이 청소인데요. ปกติถ้าล้างบ่อแบบนี้ประมาณกี่ชั่วโมง 5 ชั่วโมงครับ มันล้างแบบนี้ต้องล้างสะอาด เวลาลงกุ้งมันจะไม่มีเชื้อ ถ้าเราไม่ล้างไม่ได้เราต้องล้างทำความสะอาดให้เรียบร้อยก่อนเขาจะลงกุ้ง 출하가 끝난 후 양식장 바닥엔 새우에게 주었던 사료와 배설물이 쌓이게 되는데요. 건강한 새우를 키우기 위해서는 양식장을 깨끗하게 청소하는 것이 중요하답니다. เหนื่อยอยู่ครับ เหนื่อยตรงไหนมันเหนื่อยกล้ามเนื้ออะไรแบบนี้ อ๋อ เหนื่อยกล้ามเนื้อเวลาเรารุนนั่นแหละ 바닥에 쌓인 잔재를 치우고 난 후 약 일주일간 햇볕에 건조시켜야 새로운 새우를 받을 준비가 끝납니다. อ๋อเพื่อว่าจะได้มีตังค์ฝากไปให้ลูกที่บ้านครับ เพราะว่าฝากพ่อฝากแม่ไว้อยู่ลูกที่บ้านนะครับ เพื่อเลี้ยงครอบครัวในชีวิตประจำวันนะครับ 가족을 위해선 힘든 일도 버텨낼 수 있답니다. 그날 오후 식사 준비가 한창입니다. 직접 키운 새우를 맛있게 튀겨내는데요. กุ้งอร่อยไหมครับ อะไรคะ อร่อยไหมครับ อะไร 만일의 사고에 대비해 임시 숙소에 머물며 24시간 교대로 근무한다는 작업자들. 힘든 작업을 끝낸 후 함께 식사를 준비해 나눠 먹곤 한다는데요. 싱싱한 새우와 오징어 요리로 피로를 달래봅니다. รู้สึกว่าเหนื่อยอ่อนเพลียไปหน่อยไม่ได้กินอาหารแบบนี้ยังช่วยหน่อย หรือว่าตะมานวันนี้มันเหนื่อยนะแล้ววันดีเด็กในการกินด้วยกันการตะมานมันเหนื่อยนะแล้วมากินด้วยกันเนี่ยถือว่าแฮปปี้ไหมในครอบครัวถือว่าเราตะมานแล้วเป็นครอบครัวเดียวกันนะครับมากินด้วยกัน 힘들고 고단한 날 더욱 생각나는 건 역시 가족이죠. นี่ภรรยานี่ลูกสาวกำลังใจเราเหนื่อยอย่างเงี้ยมาถึงเห็นดูรูปอย่างเงี้ยคุยโทรศัพท์ได้มีกำลังใจได้ตะมานหนึ่งนะ 양식장의 바쁜 일과 때문에 두세 달에 한 번 만날 수 있지만 가족을 생각하며 힘을 냅니다. 하루를 마무리하기 전 매일 해야 하는 일이 있다는데요. วันนี้เจียแหมจะไปเหวี่ยงดูกุ้ง เราจะไปดูว่ากุ้งในบ่อเนี่ยไซส์กี่ตัวคุณภาพกุ้งเป็นยังไงบ้าง เดี๋ยวเหวี่ยงขึ้นมาใส่ในกระมังนะแล้วก็ดู 일정 크기로 자라고 나면 매일 새우의 상태와 수질을 점검하고 있다는데요. 그물을 치고 샘플용 새우를 포획합니다. 큰
크기와 무게 등을 통해 새우의 성장 상태를 알 수 있다는군요. โอเคค่ะถือว่าอยู่ในน้ำหนักในช่วงที่เราเป็นไปตามแผนที่เราวางไว้ใช่ค่ะ 양식을 시작한 지 60일 이후부터는 출하가 가능한 상황. 22 매일 상태를 체크한 후 고객이 원하는 새우의 크기와 무게가 되면 그때 출하 날짜가 정해진답니다. ไซส์นี้ที่เราสุ่มช่างวันนี้ค่ะอยู่ที่ 85 ตัวต่อกิโลค่ะ 다행히 별탈 없이 잘 자라고 있는 모양이네요. 좋은 사료와 적절한 온도 그리고 깨끗한 물이 좋은 새우를 키워내는 필수 조건인데요. ในแต่ละวันนะคะเราจะมีการตรวจเช็คคุณภาพน้ำแล้วก็สุขภาพกุ้งด้วยนะคะ โดยที่นี่เนี่ยเราจะมีการมอนิเตอร์ตรวจทุกๆวันค่ะในการตรวจคุณภาพน้ำนะคะวันละ 3 ครั้ง 수질이 오염되면 새우가 바이러스에 감염될 확률이 높아지기 때문이죠. 자칫 바이러스에 노출되게 되면 시간을 들여 정성껏 키워온 새우를 모두 폐기해야 하는 최악의 상황을 맞을 수 있기 때문에 늘 긴장 속에 관리하고 있답니다. กุ้งตอนนี้โดยที่เราดูจากลักษณะของเม็ดไขมันเขาเม็ดไขมันเต็ม 100% ค่ะก็คือความหมายก็คือการกินอาหารและการสะสมอาหารของกุ้งที่เราเลี้ยงอยู่ณปัจจุบันถือว่าสมบูรณ์ดีค่ะ 서너 달에 걸친 노력이 결실을 맺게 됐네요. 며칠 후 이른 새벽 어둠을 뚫고 양식장 안으로 여러 대의 차가 들어섭니다. ไม่มาเลยว่าโอยโกรธเวลาจะเป็น วันนี้ก็จับประมาณ 1,350 กิโลโดยประมาณค่ะ 이른 새벽 양식장에 등장한 이들. 새우 출하를 위해 모인 작업팀입니다. บางทีก็จับตุ้ม2 ตุ้มบางทีก็ตอน7 โมงเช้า8 โมงเช้านี่ 부쩍 더워진 날씨 때문에 해가 뜨기 전 새벽 시간에 작업을 시작하기로 했는데요. 새우의 신선도를 유지해줄 얼음부터 준비합니다. 한쪽에선 출하에 사용될 장비를 점검 중인데요. 그런데 뭔가 문제가 생긴 모양입니다. ถ้ามีเครื่องไม่ทำน่าจะทำงานไม่ได้นะครับ ต้องคอยเพราะว่ามันกัดไม่ได้มันออกซิเจนมันก็จะตายต้องให้ออกมันตลอด 산소 공급기에 이상이 생겼는데요. 만약 이대로 기계가 작동하지 않으면 출하를 진행할 수 없습니다. 서둘러 상태를 살피는 작업자. 오랜 시간 준비해온 새우 출하가 취소될 위기에 놓이자 작업자들 사이에서 긴장감이 흐릅니다. 다행히 큰 문제는 아니었던 모양입니다. 제대로 작동이 되네요. 긴장했던 작업자들의 얼굴이 밝아집니다. 관을 연결해 새우를 담을 통마다 산소 공급을 시작하는데요. 어느새 양식장 주변이 밝아졌습니다. 시간이 지체된 만큼 출하 준비를 서두르는데요. 그물부터 준비합니다. มันก็ขึ้นอยู่กับกุ้งมันแต่ผมว่ามันขึ้นอยู่กับกุ้งถ้ากุ้งเราเยอะก็ชั่วโมงนึงแต่ถ้ากุ้งเราหลายรอบแล้วจับหลายรอบแล้วมันก็ประมาณ2 ชั่วโมง 양식장의 새우들을 한데 모으기 위해 그물치기에 들어간 작업자들. 넓게 원을 그리며 그물을 내리고 난 후 물속으로 뛰어듭니다. หนาวมันหนาวแต่ว่า 넓게 쳐놓은 그물을 서서히 끌어당기며 중앙으로 새우를 몰아넣는데요. 물속과 바깥에서 호흡을 맞춰 그물을 당깁니다.
그물 안쪽으로 몰아넣은 새우를 바구니로 떠올리는 작업자들. 모든 일은 수작업으로 이루어집니다. 자칫 새우가 상할 수도 있기 때문이죠. 건져 올린 새우는 크기와 상태에 따라 분류해 주는데요. 색깔로도 상품을 구별할 수 있다는군요. แต่ถ้าสีฟ้าเราไปต้มแล้วเนี่ยมันออกสีส้มไม่ใช่สีแดงแต่ถ้าเป็นพวกสีน้ำตาลอย่างเนี้ยกุ้งพอเราต้มแล้วเนี่ยสีมันจะขึ้นเป็นสีแดงแล้วรสชาติมันก็อร่อยแล้วก็เนื้อมันนุ่มมันน่ากินน่ากินกว่าสีฟ้าครับ 날이 밝아올 무렵 시작된 추라 작업은 뜨거운 햇볕이 쏟아질 때까지 이어집니다. 더운 날씨에 새우가 상하기라도 할까 손길이 분주해지는데요. 어느덧 새우 추라도 마무리에 들어갔습니다. 잠시 쉴 시간도 없이 이어진 작업. 시원한 음료 한 모금으로 갈증과 더위를 달래보는데요. เหนื่อย หนาวเย็นหนาว เหนื่อยขึ้นใช่ไหมครับ เหนื่อยด้วยร้อนด้วย 무사히 출하가 끝난 새우는 배송을 위해 차로 옮겨 싣습니다. ก็การเลี้ยงกุ้งเป็นคือผลประกอบการผลกำไรอ่ะมันได้เยอะ ตอนนี้ก็มาเลี้ยงกุ้งก็ประสบผลความสำเร็จมาเยอะแล้ว ตอนนี้ก็มีบ้านเป็นของตัวเอง มีรถเป็นของตัวเอง มีเงินเก็บมีครอบครัวที่ดีขึ้น 정성껏 키워낸 싱싱한 새우는 수출을 위해 공항을 향해 달립니다.